హల్లెలూయా. దేవుని నామానికి స్తోత్రం కలుగును గాక. ప్రార్థించుకుందాము. స్తుతి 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 స్తోత్రం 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 ప్రభా. మరొకసారి యేసయ్య నీ పాద సన్నిధికి వచ్చిన ఆయన మమ్మల్ని అందరినీ దర్శించాడయ్యా. ఈరోజు విత్తబోయే వాక్యము ద్వారా నాతో అందరితో మాట్లాడి ప్రతి హృదయాన్ని కదిలించాడయ్యా. ప్రతి హృదయాన్ని కదిలించే శక్తిమంతుడా నీకు స్తోత్రం చెల్లిస్తున్నాం ప్రభా. ప్రత్యేక రీతిగా ఆఫ్లైన్ ఆన్లైన్ సర్వీస్ వాచ్ చేస్తున్న ప్రతి ఒక్కరిలో ఆత్మకార్యము జరిపించమని నీ సన్నిధులు అడుగుచున్నాం తండ్రి. తండ్రి నీకు స్తోత్రం ప్రభా. నీ మెలనైన స్వరము మాకు వినిపించనయ్యా. నీ మాటలు నాయన విన్న మేము అందరము నీ వాక్యానుసారంగా జీవించి నీలో ఎదిగి ఫలించులావున ప్రతి బిడ్డను బలపరచుమని నజరేతుడైన యేసు నామములో అడుగుచున్నాం తండ్రి. ఆమేన్. హల్లెలూయా. దేవుని నామానికి స్తోత్రం కలుగును గాక. మరి ఒకసారి దేవుని కృపను బట్టి ఆఫ్లైన్ ఆన్లైన్ సర్వీస్ని మేము అందరము ఆఫ్లైన్ మన సంఘస్థుల సహకారము ద్వారా, కుటుంబస్తుల స్నేహితుల సహకారము ద్వారా మేమందరము ఈ యొక్క మా కుటుంబము మేము ఆన్లైన్ ఆఫ్లైన్ సర్వీస్ అందించగలుగుతున్నాము. దేవుని నామానికి స్తోత్రం కలుగును గాక. కాబట్టి వాక్యము ఈరోజు విత్తబోయే వాక్యము దేవుడు వాక్యము ద్వారా ప్రతి హృదయాన్ని కదిలించబోతున్న దేవుని నామానికి స్తోత్రము. మా ఉద్దేశ్యము ఏంటంటే ఆత్మలు రక్షింపబడాలని ఒక గొప్ప ఉద్దేశ్యముతో ఆన్లైన్ సర్వీస్ కూడా ప్రారంభించాం. కాబట్టి సంఘస్థులందరూ మందిరానికి వచ్చిన వారందరూ కూడా దయచేసి వాక్యము సాయంకాల సమయంలో వాక్యం ఆన్లైన్లో వచ్చే వాక్యం కూడా వినాలని మనవి చేస్తున్నాము. మాకు సహాయపడుతూ మా యొక్క పరిచర్య కొరకు ప్రార్థిస్తున్న ప్రతి బిడ్డకు మా యొక్క సంఘము కుటుంబం తరఫున వందనాలు చెల్లిస్తున్నాము. థ్యాంక్ యూ ఆల్. ఈరోజు ఏర్పాటు చేయబడిన వాక్యము కీర్తనలో 118 24వ వచనముగా దైవ వాక్యం మనము ధ్యానించుకుందాము. ఇది యెహోవా ఏర్పాటు చేసిన దినము, దీని అందు మనము ఉత్సహించి సంతోషించెదము. ఇది యెహోవా ఏర్పాటు చేసిన దినము. ఈరోజు ప్రత్యేక దినము, ఆదివారము ప్రత్యేక దినము, ప్రతిరోజు ప్రత్యేక దినముగా మనము యెహోవా ఏర్పాటు చేసిన దినము, ప్రతి దినము యెహోవా ఏర్పాటు చేసిన దినము. కాబట్టి ప్రతిరోజు మనము దేవుని అందు ఉత్సహించి సంతోషించాలని దైవవాక్యము సెలవిస్తుంది. యెహోవా ఏర్పాటు చేసిన దినము. దిస్ ఈస్ ద డే దట్ ద లార్డ్ హ్యాస్ మేడ్, we will rejoice and be glad in it. దైవవాక్యము సెలవిస్తుంది ఇది యెహోవా ఏర్పాటు చేసిన దినము. కాబట్టి ఈరోజు ప్రత్యేకమైన దినము, ప్రాముఖ్యమైన దినము. ప్రతి ఆదివారము పరిశుద్ధ దినము. ఆదివారమే కాక ప్రతి దినము యెహోవా ఏర్పాటు చేసిన దినము. కాబట్టి సమయం ఉన్నప్పుడే మనమందరము సమయము సరి అయిన రీతిగా ఉపయోగించుకొని దేవుని యందు ఎదిగి వర్ధిల్లాలి. దేవుని యందు నేను ముందుకు వెళ్తుంటే అనేక ఆటంకాలు, అడ్డుబండలు, శత్రుక్రియలు, సాతాను క్రియలు ఎన్నో అడ్డుబండగా నిలిచినప్పుడు వాటన్నిటి నుండి దూసుకొని వెళ్ళాలి. మనము సమస్యలను బట్టి మనము చాలామంది మనుషులము కాబట్టి కృంగిపోతాము, నిరుత్సాహపడతాము, ఉత్సాహము లేకుండా జీవిస్తాం. ఎందుకంటే సమస్యలను ఎదుర్కోవాలంటే ఆత్మీయ బలము కావాలి, ఆత్మీయ శక్తి కావాలి. ఇది యెహోవా ఏర్పాటు చేసిన దినము. మనమందరం గ్రహించాలి, ఈ దినము యెహోవా ఏర్పాటు చేసిన దినము. కాబట్టి ఈ దినము చాలా విలువైన దినము. మన జీవితాలలో ప్రతిరోజు విలువైన దినము, విలువైన రోజు. ఆ విలువైన రోజుల్లో ఎంత సమయమో మనము దేవునికి ఇస్తున్నామో. దేవుని వైపు చూస్తున్నావా? నువ్వు ఉద్యోగానికి వెళ్ళినప్పుడు, ఇంట్లో ఉన్నప్పుడు, ట్రావెల్ చేసేటప్పుడు దేవునితో నువ్వు ముచ్చటిస్తున్నావా? ఇంట్లో కుటుంబంతో మనము సమయం గడుపుతున్నామా? ప్రార్థన మనకు ఉంటుందా? కుటుంబ ప్రార్థన ఉంటుందా? కుటుంబ ప్రార్థన కుటుంబంగా ప్రార్థిస్తే కొదువ లేకుండా చేసే దేవుడు. కుటుంబ ప్రార్థన ఏ ఇంట్లో అయితే కుటుంబ ప్రార్థన ఉండదు, పైకప్పు లేని ఇల్లు
పైకప్పు లేని ఇంటిలాగా మన కుటుంబం ఉంటున్నదా? మన బిడ్డలు, నేను ఎక్కడ పోయినా మా పిల్లల విషయం నేను చక్కగా చెప్తారు. నా బిడ్డలు దేవుని అందం. ఈరోజు కూడా మా చిన్నబాబు 100 రూపీస్ వాడాలంటే మమ్మీ 100 రూపీస్ కావాలా, బయటికి వెళ్ళాలంటే 10 సార్లు, 1 మంత్లో ట్వైస్ 2 టైమ్స్ 3 టైమ్స్ బయటికి వెళ్తారు, 10 సార్లు అడుగుతారు. మన బిడ్డల్ని, అంటే బిడ్డలను బట్టి నేను గర్విస్తలేను, మన బిడ్డల్ని ఏ విధంగా మనం పెంచుతున్నామో దేవుని అందు మన బిడ్డల్ని మనం పెంచాలి. నా బిడ్డలు దేవుని మందిరంలో వాయిద్యాలు వాయిస్తూ సంతోషిస్తున్నాము. ఈరోజు నేను నా భర్త దేవుని కొరకు నిలబడ్డామంటే దేవుడిచ్చిన కృప, ధన్యత, అది భాగ్యము. ఈరోజు వాక్యం ఇచ్చిన ఇది యెహోవా ఏర్పాటు చేసిన దినము, దీని అందును ఉత్సహించి సంతోషించుడి. దీని అందును ఉత్సహించి సంతోషించి నీ కుటుంబము ఏ విధంగా ఉంటుంది? ప్రార్థనా కుటుంబముగా ఉంటుందా? నీ కుటుంబస్తులు ప్రార్థన జీవితము జీవిస్తురా? ఈ దినము యందు ప్రతిరోజు ప్రతి దినమందు ఉత్సహించి ఆనందించగలుగుతున్నామా? ప్రతిరోజు వేదనతో ఉదయకాలం లేస్తే చాలా సాడెస్ట్ ఫేసెస్తో మనం ఉంటున్నామా? పోగొట్టుకున్నట్లు సాడ్ ఫేస్ అంటే ఐ లాస్ట్ ఎవ్రీథింగ్ ఇన్ ద వరల్డ్, ఇంకా నాకేమీ లేదు, అలాంటి జీవితము, ఓటమి కలిగిన జీవితము మనము జీవిస్తున్నామా? చాలామంది అన్నీ ఉండి కూడా ఎప్పుడు ఏం చేస్తారమ్మా? అన్నీ పోగొట్టుకున్నాం. దేవుడు అన్నీ ఇస్తే కూడా చిన్న సమస్య రాగానే మనం ఎట్లా ఫీల్ అయిపోతాం? అన్నీ పోయినాయి, ఇంకా నాకేమీ లేదు. ఈరోజు దైవ వాక్యము సెలవుది, ఇది యెహోవా ఏర్పాటు చేసిన దినము, దీని అందును ఉత్సహించి సంతోషించుము. యెహోవా ఏర్పాటు చేసిన దినము ఎంతో ప్రాముఖ్యమైన దినము. అది ప్రతి దినము యెహోవా ఏర్పాటు చేసిండు. ప్రతిరోజు మనం అనుకోవాలా, అయ్యా అవును ప్రభువా, దిస్ ఇస్ ద డే దట్ ద లార్డ్ హ్యాస్ మేడ్, we will rejoice and be glad in it. Are we rejoicing in the Lord? దేవుని యందు ఉత్సహించి సంతోషిస్తున్నామా? ఎందుకంటే అది యెహోవా ఏర్పాటు చేసిన దినము. దీని అందును ఉత్సహించు, సంతోషించు. శ్రమ వచ్చినప్పుడు సంతోషించు, బాధ వచ్చినప్పుడు అయ్యా దేవుని వైపు చూడు. నీకున్న సమస్యను బట్టి నువ్వు దేవునికి దూరంగా ఉంటే నువ్వేమి సాధించలేము. సమస్యలు నేను దేవునికి దూరపరుస్తున్నాయా? సమస్యలను బట్టి నువ్వు ఎదగలేకపోతున్నావా? సమస్యలను బట్టి ఉత్సహించి ఆనందించలేకపోతున్నావా? సంతోషించలేకపోతున్నావా? ఈరోజు ఆత్మరూపుడైన దేవుడు సూటిగా మనందరితో మాట్లాడుతున్న దేవుడు, ఇది యెహోవా ఏర్పాటు చేసిన దినమో దీని యందు ఉత్సహించి సంతోషించదము. రిజాయిస్ ఇన్ ద లార్డ్. దేవుని అందు ఉత్సహించి సంతోషించాలని దైవవాక్యం సెలవిస్తుంది. ప్రతి దినము యెహోవా ఏర్పాటు చేసిన దినము, ప్రతి క్షణము దేవుడు మనకు సమయం ఇస్తుండ్రు. ప్రతి గడియ నువ్వు సజ్జన లెక్కలో ఉన్నావంటే అది దేవుని కృపను బట్టి, మన మంచితనము కాదు. దేవుని నామానికి స్తోత్రము. చాలామంది కరోనాతో అనేకమైన రోగాలతో ఎక్కడ చూసినా భయంకరమైన బాధలతో, వేదనలతో లోకమంతా అల్లుకల్లులతో ఉంచిన ఈ లోకంలో మనం ఉంచినము. ఈరోజు వాక్యం వించిన మనము ఈ అల్లకల్లోలముతో నిండిన లోకములో ప్రతిదినము మనం ఆనందించగలుగుతున్నామా? ఉత్సహించి ఆనందించగలుగుతున్నామా? ఇది యెహోవా ఏర్పాటు చేసిన దినము, దీని అందు ఉత్సహించి ఆనందించమన్నాడు దేవుడు. ప్రతిరోజు యూ హ్యావ్ టు రిజాయిస్ ఇన్ ద లార్డ్. శ్రమ వస్తే నువ్వు దేవుని యందు ఆనందించు, బాధ వస్తే దేవుని యందు ఆనందించు, నీకు కీడు కలిగితే దేవుని యందు ఆనందించు, శత్రుముఖ నేను చుట్టుకొనినప్పుడు దేవుని యందు ఆనందించు. ఎందుకంటే ఇది యెహోవా ఏర్పాటు చేసిన దినము. ఈరోజు యెహోవా ఏర్పాటు చేసిన దినము, ఈ గడియ, ఈ సమయము ఆయన ఏర్పాటు చేసేది కాబట్టి ఉత్సహించి ఆనందించాలి. దేవుని నామానికి స్తోత్రం కలుగును గాక. జెఫెనియా 3:17 వచనం చూస్తే, నీ దేవుడైన యెహోవా నీ మధ్యనున్నాడు, ఆయన శక్తిమంతుడు, ఆయన మిమ్మల్ని రక్షించును, ఆయన బహు ఆనందముతో నీ అందు సంతోషించును, నీ అందు తనకున్న ప్రేమను బట్టి శాంతము వహించి నీ అందలి సంతోషము చేత ఆయన హర్షించును.
జెఫన్యా 3:17 చూస్తే నీ దేవుడైన యెహోవా నీ మధ్య ఉన్నాడు, అందుకే నువ్వు ఆయనను బట్టి ప్రతిరోజు ఆయన ఏర్పాటు చేసిన దినమును బట్టి నువ్వు సంతోషించాలా, నువ్వు సంతోషించాలా. నీ దేవుడైన యెహోవా నీ మధ్య ఉన్నాడు, ఆయన శక్తిమంతుడు, ఆయన శక్తిమంతుడు. వీ హ్యావ్ అ పవర్ఫుల్ గాడ్. మన మధ్యలో మన శక్తిమంతుడైన దేవుడు ఉన్నాడు కాబట్టి మేము నీ దేవుడైన యెహోవా నీ మధ్య ఉన్నాడు, ఆయన శక్తిమంతుడు, ఆయన మిమ్మల్ని రక్షించును, ఆయన బహు ఆనందముతో నీ అందు సంతోషించును. బహు ఆనందముతో దైవవాక్యం సెలవిస్తుంది, నీ అందు సంతోషించును. ఎప్పుడు ఇది యెహోవా ఏర్పాటు చేసిన దినము. వెన్ యు ఆర్ గోయింగ్ టు రిజాయిస్. ఎప్పుడు దేవుని అందు నిలకడగాను నిలిచి ఉండాలి. దేవుని అందుంటే ఎన్ని సమస్యలు వచ్చినా వాటి గుండా దాటించే దేవుడు. ఎప్పుడు శ్రమల్లాగా ఒక మూల కూర్చొని మనం ఏడ్చుకుంటూ ఉండలేమో. యెహోవా యందు ఉత్సహించి ఆనందించుము, ఎందుకంటే ఆయన నీతో ఉన్నాడు, మీ మధ్య ఉన్నాడు. నీ దేవుడైన యెహోవా నీ మధ్య ఉన్నాడు, ఆయన శక్తిమంతుడు, ఆయన మిమ్మల్ని రక్షించును. వీ హ్యావ్ అ పవర్ఫుల్ గాడ్, ఆల్మైటీ గాడ్. చిన్న సమస్యను పెద్దగా చేసి మనం నెమ్మది లేకుండా చేసుకొచ్చిన ఈ రోజుల్లో చిన్న సమస్యను పట్టుకొని చాలా పెద్దగా చేసి ఉత్సహించలేకపోతున్నాము, ఆనందించలేకపోతున్నాము. మనము ఈరోజు వాక్యం సెలవిస్తుంది, ఇది యెహోవా ఏర్పాటు చేసిన దినము, ఈ గడియ యెహోవా ఏర్పాటు చేసిన దినము, సమయము. నీవు దీని యందు ఉత్సహించగలుగుతున్నావా? నీ దేవుడైన యెహోవా మీ మధ్య ఉన్నాడు, ఆయన శక్తిమంతుడు, సర్వశక్తిమంతుడు, మీ మధ్య ఉన్నాడు. మనం ఇంకా శక్తిహీనులాగా ఉంచినామా, బలహీనులాగా ఉంచినామా, అన్ని కోల్పోయిన వారిలాగా మనం ఉంచినామా? ఈరోజు దైవవాక్యం సెలవిస్తుంది, ఆయన శక్తిమంతుడు, మీ మధ్య ఉన్నాడు, ఆయన మిమ్మును రక్షించును, వేటకాని ఊరి నుండి ఆయన మిమ్మును రక్షించును. దేవుని నామానికి స్తోత్రం కలుగును గాక. ఆయన బహు ఆనందముతో నీ అందు సంతోషించును. ఎప్పుడు ఆయన బహు ఆనందముతో నీ అందు సంతోషించును. ఎప్పుడు దేవుని కలిగి ఉండాలి. హల్లెలూయా. దేవుని కలిగి ఉన్నవా? దేవునికి దూరంగా ఉంటున్నావా? ఆయనను సమీపిస్తున్నావా? ఆయన అందు ఆనందిస్తున్నావా? ఇంకా శ్రమను బట్టి నీ దేవునిచ్చి ఆనందమును నువ్వు దూరం చేసుకుంటున్నావా, దూరపరుచుకుంటున్నావా? ఆయన ఇచ్చే సంతోషముకు నువ్వు దూరముగా ఉంటున్నావా? దేవునికి దూరంగా ఉంటే ఈ లోకంలో మనం అన్నీ కోల్పోతాము. దేవునికి దగ్గరగా ఉంటే అన్నీ పొందుకోగలుగుతాము. ఆయన యందు నిలబడాలి, ఆయన యందు స్థిరంగా నిలబడాలి. ఫలించే చెట్టు వలె మనం ఉంటాము. ఫలభరితమైన జీవితంలోకి మనము నడవాలంటే ఇది యెహోవా ఏర్పాటు చేసిన దినము. దీని యందు ఉత్సహించి సంతోషించేదము. ఉత్సహిస్తున్నామా, సంతోషిస్తున్నామా? మనం ఆయన ఏర్పాటు చేసిన దినమును బట్టి ప్రతి దినము యెహోవా ఏర్పాటు చేసిన దినము. దేవుని నామానికి స్తోత్రం కలుగును గాక. ఆయన మిమ్మల్ని రక్షించును, ఆయన బహు ఆనందముతో నీ అందు సంతోషించును, ఆయన బహు ఆనందముతో నీ అందు సంతోషించును. ఎప్పుడు ఆయన ఏర్పాటు చేసిన దినమందు నువ్వు ఆనందిస్తే యెహోవా దేవుడు యేసయ్య నీ అందు ఆయన నీ మధ్య ఉంచడు, మీ కుటుంబం మధ్య ఉంచడు. నీతో ఉన్న దేవుడు శక్తిమంతుడు, ఆయన బలహీనుడు కాదు, సర్వశక్తిమంతుడు. దేవుని నామానికి స్తోత్రం కలుగును గాక. నీ అందు తనకున్న ప్రేమను బట్టి శాంతము వహించి నీ అందు సంతోషము చేత ఆయన హర్షించును. నీ అందు తనకున్న ప్రేమను బట్టి నీ అందు నా యందు తనకున్న ప్రేమను బట్టి శాంతము వహించి నీ అందలి సంతోషము చేత ఆయన హర్షించును. ఎప్పుడది? వెన్ వి రిజాయిస్ ఇన్ ద లార్డ్, గాడ్స్ ప్రెసెన్స్ విల్ గో విత్ us. దేవుని నామానికి స్తోత్రం కలుగును గాక. ఈరోజు వాక్యం వించిన మనము ఆ శక్తిమంతుని ఆశ్రయిస్తున్నామా? ఇంకా శక్తిహీనుల్లాగా దేవునికి దూరస్తులై మనము జీవిస్తున్నామా? నువ్వు దేవునికి దూరం అయితే యు ఆర్ ద లూజర్.
ఎందుకంటే ఆ శక్తిమంతుని నువ్వు ఆశ్రయిస్తే నువ్వు దీవింపబడతావు. శూన్యంలో ఈ భూమిని వేలాడదీసిన దేవుడు, అగాధ స్థలములకు ఎల్లలు వేసిన దేవుడు. దేవుని నామానికి స్తోత్రం. అంత శక్తిమంతుని యందు నువ్వు ఆనందించగలుగుతున్నావా? సర్వశక్తిమంతుడు, కనికరం గల దేవుడు, దయామయుడు, ప్రేమ గల దేవుడు ఈరోజు ఏర్పాటు చేసిన దినమును బట్టి ఇంకా నువ్వు ఆనందించలేకపోతున్నావా? ఉత్సహించలేకపోతున్నావా? సంతోషించలేక ఉంటున్నావా? చాలామంది నేను చూస్తున్నాను, శ్రమలను బట్టి మనము దేవుని ప్రార్థించలేకపోతాము, దేవునితో మాట్లాడలేకపోతున్నామో. ఈరోజు ఆత్మరూపుడైన దేవుడు మనతో అందరితో మాట్లాడుతున్న దేవుడు. ఇది యెహోవా ఏర్పాటు చేసిన దినము. రిజాయిస్ ఇన్ ద లార్డ్. యెహోవా ఏర్పాటు చేసిన దినము. దిస్ ఈస్ ద డే దట్ ద లార్డ్ హ్యాస్ మేడ్. ఇది యెహోవా ఏర్పాటు చేసిన దినము. స్పెషలీ ఆయన ఎవరి కోసం ఈరోజు ఈ దినం ఏర్పాటు చేసిన? నీ కొరకు, నా కొరకు, మనం ఉత్సహించనికి, మనం ఆయన ఎందు ఆనందించనికి, మనం ఆయన సన్నిధిలో సమయము కేటాయించనికి. ప్రతిరోజు మన జీవితంలో ఒక్కొక్క రోజు పొడిగిస్తున్న దేవుడు, ఒక్కొక్క రోజు మన జీవితంలో పొడిగిస్తున్నారు. ఎంతోమంది ఈ లోకంలో కరోనా వైరసే ఎంతోమంది చనిపోయినారు. కానీ ఆ యేసయ్య ఆయన స్వస్థపరిచి దేవుడు మనని ముట్టి స్వస్థతనిచ్చి మన జీవితంలో ఒక్కొక్క రోజు పొడిగిస్తూ, ఎందుకు పొడిగింపచేస్తుందంటే నీవు ఆయన యందు ఆనందించాలని, ఆయన వైపు చూడాలని, ఆయనలో ఎదిగి వర్ధిల్లాని, ఇహలోకంగాను వర్ధిల్లాలి, యేసులో వర్ధిల్లాలి. దైవవాక్యము సెలవిచ్చిన రీతిగా మొదటిగా నా ప్రియుడాను ఆత్మలో వర్ధిల్లుచున్న ప్రకారము అన్ని విషయాల్లో వర్ధిలింపచేస్తాను. ఆత్మలో వర్ధిల్లాలంటే ఇది యెహోవా ఏర్పాటు చేసిన దినము. రిజాయిస్ ఇన్ ద లార్డ్. రిజాయిస్. దేవుని అందు ఆనందించండి, ఉత్సహించండి, హర్షించాలి. దేవుని నామానికి స్తోత్రం కలుగును గాక. ఉత్సహించి ఆనందించాలని వాక్యం సెలవిస్తుంది. ఉత్సహిస్తున్నామా? దేనితో మనం ఆనందిస్తున్నామో? చాలామంది మందిరానికి వస్తారు కానీ ఇంకా బ్యాడ్ క్వాలిటీస్, బ్యాడ్ అలవాట్లచ్చే మనం ఉంచినాము. మందిరానికి వస్తున్నామో దేవుని బోధ విని బాధను తొలగించడానికి ఆయన మందిరానికి వస్తున్నాము. ఆయన బోధ విని చెడు అలవాట్లు మనం మానుకోవాలని ఆ ఉద్దేశంతో వస్తే నువ్వు దేవుని కార్యము చేయగలుగుతావు. మందిరానికి వస్తున్నామో, దేవుని వాక్యం వింటున్నామో, ఇంకా మొండిగా మనము జీవిస్తున్నామా? మొండి హృదయాలతో ఉంచినమా? ఆ విధముగా ఉంటే మనము నష్టపోతాము. హల్లెలూయా, నష్టపోతాము. బహు జాగ్రత్తగా మనము దైవవాక్యము విన్న మనం అందరము దేవునితో సహవాసము చేయాలి, సాంగత్యము చేయాలి, ఆయనలో ఎదగాలి, ఆయనలో, ఆయన బాటలో మనము నడవాలి, ఆయనలో ఫలించాలి. ఇది యెహోవా ఏర్పాటు చేసిన దినము. పదే పదే దైవ వాక్యము సెలవిస్తుంది. ఇది యెహోవా ఏర్పాటు చేసిన దినము. This is the day. Every day is a special day for you and me, because the Lord has made every day a special day for everyone. దేవుని నామానికి స్తోత్రం కలుగును గాక. చాలామంది ఏమి పాస్టమ్మా ప్రతిరోజు మాకు బాధ వేదనే, అమ్మా నువ్వు దేవునికి దూరంగా ఉంటున్నావా? ఆయన ఎందుకు ఉత్సహించలేకపోతున్నావు? ఎందుకు నువ్వు దేవుని సన్నిధికి దూరంగా పారిపోయి ఆయన ఇచ్చే ఈవులను, బ్లెస్సింగ్స్ అన్నీ కోల్పోతున్నాం మనము. We are becoming losers. దేవునికి దూరంగా ఉంటే నువ్వు నష్టపోతావు, కష్టపోతావు, శ్రమల పాలవుతాము. దేవునికి సమీపిస్తే ఆయన ప్రతి సమస్య నుండి నేను దాటించే దేవుడు, అనారోగ్యత నుండి దాటించే దేవుడు. ప్రతిరోజు ఆయన సన్నిధిలో మోకరించి, ఆయన సన్నిధిలో సంపూర్ణమైన సంతోషం ఉందట. ఎక్కడమ్మా? దేవుని సన్నిధిలో సంపూర్ణమైన సంతోషము. ఆ సంతోషము నీకు కావాలనా? ఆ ఉత్సాహం నీకు కావాలనా? నేడే యేసు యొద్దకు రావాలి, యేసు చెంతకు చేరాలి, యేసయ్యను హత్తుకోవాలి. దేవుని నామానికి స్తోత్రం కలుగును గాక. ఒక చెవుతో విని ఒక చెవుతో వదిలేస్తే అది ఎవరికి నష్టము? మనకు నష్టము, మన ఆత్మకు నష్టము, మన కుటుంబానికి నష్టము. యేసయ్య కోరుకుంటున్న దేవుడు, ఆయన మన ప్రియుడు, మన పెళ్లి కుమారుడు. ఆయన యొద్దకు రావాలి, ఆయనను అంగీకరించాలని ఆశతో కరములు చాపి వేచిన దేవుడు. ఇంకా నువ్వు దూరంగా ఉంచినవా?
ఇంకాను సమస్యల వంక చూస్తున్నావా? ఇంకాను భయంతో జీవిస్తున్నావా? కరోనా వైరస్ కాక ఇంకొక 3వ థర్డ్ వేవ్ రాబోతుందని ఇంకా భయముతో, ఈ లోకం ఏమవుతుందో, నా బిడ్డలు ఏమవుతుర్రో, నా పరిస్థితులు ఏమవుతున్నాను భయముతో జీవిస్తున్నావా? నువ్వు కాదు. ఈరోజు ఆ విధంగా జీవిస్తే నీవు ఆ యొక్క దిగులు అంతా వదిలిపెట్టి, దిగులు బాధ వేదన వదిలిపెట్టి యేసు యొద్దకు రా. యేసయ్య చక్కని మాటలు పలుకుతున్న దేవుడు. ఇది యెహోవా ఏర్పాటు చేసిన దినము. దిస్ ఈజ్ ద డే, దిస్ ఈజ్ ద డే. ఈరోజు ఆయన ఏర్పాటు చేసిన దినము అనగా ప్రతిరోజు ఆయన ఏర్పాటు చేసిండు. ప్రతిరోజు నువ్వు సంతోషించాలని, ఆయన యందు ఆనందించాలని ఆయన సంతోషిస్తుండు. ఆయన నీకు యేసయ్యమ్మ చక్కని మాటలు సెలవిస్తున్న దేవుడు. ఉత్సాహిస్తున్నామా? యేసయ్య మాటలు గాయకుంటున్నామా? యేసయ్య మాటలు విన్నవారు ధనీయులు. దేవుని నామానికి స్తోత్రం కలుగును గాక. మేమైతే నేను చెప్పాలంటే దీన స్థితి నుండి యేసయ్య ఈరోజు ఈ స్థితిలో ఉన్నాడంటే చక్కని ఉన్నత స్థితిలో ఉంచిన దేవుని నామానికి స్తోత్రము. ఎప్పుడు మేము డబ్బు వంక మేము ఎప్పుడు పరిగెత్తలేదు. యేసయ్య వంక పరిగెత్తినాం కాబట్టి, యేసు వంక చూసినాం కాబట్టి, ఆ యేసయ్య మనందరి ఒక ఉన్నత స్థితిలో ఉంచాలని గొప్ప ఉద్దేశము కలిగిన దేవుడు. మనం అందరం సంతోషంగా ఉండాలని, బాధతో వేదనతో ఉండాలని ఆయనకి ఇష్టం లేదు. నువ్వు సంతోషించాలా? ఈరోజు నువ్వు సంతోషించు, ప్రతిరోజు నువ్వు సంతోషించు. ఎందుకంటే ప్రతిరోజు నీ కొరకు నా కొరకు ఆయన ఏర్పాటు చేసిన దినము. దేవుని నామానికి స్తోత్రం కలుగును గాక. యేసయ్య మంచి దేవునిగా ఈ రోజు వరకు, ఈ సమయం వరకు, ఈ గడియ వరకు మనకు తోడుగా ఉన్న దేవుడు. దేవుని నామానికి స్తోత్రం కలుగును గాక. యేసయ్య అందరినీ ఆశీర్వదించడానికి సిద్ధంగా ఉన్న దేవుడు. మన క్రియల్లో, మన ప్రవర్తన, మన మార్గము ఆయనకు ఇష్టమైతే నువ్వు ఆయన కార్యాలు చూడవు. ఆయన మార్గంలో, ఆయన చూయించిన వెలుగు బాటలో నీవు నేను నడిచినట్లయితే యెహోవా ఏర్పాటు చేసిన దినము, ఆ దినము నువ్వు ఉత్సహించి సంతోషిస్తావు. ఆయన బాటలో నీకు నెమ్మది, ఆయన మార్గంలో నీకు సంతోషము, ఆయన మార్గంలో నీకు సమాధానము, ఆయన మార్గంలో నీకు నెమ్మది, ఆయన మార్గంలో నడిస్తే ఏ కొరత లేకుండా చేసే దేవుడు. దేవుడి నామానికి స్తోత్రం కలుగును గాక. దేవుడు నాతో నిజంగా చెప్పాలంటే ఒకరోజు, మొన్నటి రోజు, ఏంది దేవా 24 గంటలు స్కూల్ పక్కది మాకు ఆ ప్లేస్ నువ్వు ఇప్పించినావు అంటే ఎంత గొప్ప దేవుడు ప్రవ్వా. నేను ఎన్నో రోజుల నుంచి అనుకున్న నిరుత్సాహంగా ఉండి నేను ఇంకా ఆ విషయం నేను మర్చిపోయిన, ప్రార్థన కూడా చేస్తలేను. కొన్ని సంవత్సరాలు నేను ఫ్లారెన్స్ అంటే ప్రార్థన చేసినాము. స్కూల్ పక్క ఉన్న ప్లేస్ ప్రవ్వా అది మాకు ఇప్పియు, ఎందుకంటే చాలా అవసరం జీసస్. ఏదో ఆస్తులు పెంచుకోవాలని ఆశ లేదు నాకు, నా భర్తకు. ఆ ప్లేస్ మాకు చాలా అవసరం ప్రభు అని నిజంగా దేవుని కృపను బట్టి ఆ ప్లేస్ మేము పొందుకోగలుగుతుందంటే దేవుని ఉచితమైన కృప. ఇట్ ఈస్ ఆల్ బై ద గ్రేస్ ఆఫ్ గాడ్. 24 అవర్స్లో గాడ్ హ్యాస్ డన్ అ గ్రేట్ మిరకల్. బికాస్ యెహోవా ఏర్పాటు చేసిన దినం మేము దేవుని అందు సంతోషిస్తున్నాము, దేవునితో ముచ్చటిస్తున్నాము, దేవుని వైపు చూస్తున్నాము. దేవుని నామానికి స్తోత్రం కలుగును గాక. హల్లెలూయా, హల్లెలూయా. దేవుని అందు మనం నిలకడగా నిలబడాలి, ఆయన మార్గంలో నడవాలి. ఆయనకి అయిష్టమైన అన్నీ వదిలిపెట్టాలి. అయిష్టమైన అన్నీ, అవి ఏదైనా సరే, యేసయ్యకి ఇష్టం లేని అలవాట్లు అన్నీ వదిలిపెట్టాలి. దేవుని నామానికి స్తోత్రం. యేసయ్య దేవుని అందరూ ఆనందించాలంటే ఆ సంతోషము, ఆయనైతే సంతోషము, సమాధానము నీకు కావాలంటే, ఆనందము నీకు కావాలంటే, ఉత్సాహం నీకు కావాలంటే యేసు మార్గంలో నడవాలి. ప్రతిదినము ఆయన యందు ఆనందించాలి. దేవుని నామానికి స్తోత్రం కలుగును గాక. ఇదే దినం, ఇదే దినం ప్రభు చేసినది, ప్రభు చేసినది. ఉత్సాహించి ఉత్సాహించి స్తుతి పాడెదము. ఇదే దినం ప్రభు చేసినది, ఉత్సాహించి స్తుతి పాడెదము. ఇదే దినం, ఇదే దినం ప్రభు చేసినది. దేవుని నామానికి స్తోత్రం కలుగును గాక. కాబట్టి ప్రతిరోజు, ప్రతిదినము మనము దేవుని యందు ఉత్సహించి ఆనందించాలని ఈరోజు ఆత్మరూపుడైన దేవుడు మనందరితో మాట్లాడిన దేవుడు. కాబట్టి మనం అందరం సమస్యలని ప్రక్కకు పెట్టి, అనారోగ్యం అంతా, మన పరిస్థితులు అన్నీ ప్రక్కలు పెట్టి, శ్రమలు, బాధ, వేదన
ప్రకలబెట్టి దేవుని వైపు చూస్తూ ఆయనందు ఆనందిస్తే ఆయన నీకు విడుదలనిచ్చే దేవుడు, విమోచించే దేవుడు, రక్షణనిచ్చి నిన్ను కాపాడే దేవుడు. ప్రతి బిడ్డను ఈరోజు వాక్యం వించిన ప్రతి బిడ్డను దీవించి ఆశీర్వదించునుగాక. ఆమెన్. ప్రార్థించుకుందాం. స్తోత్రం, గ్లోరీ జీసస్, హల్లెలూయా. స్తోత్రం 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 నాయన. చక్కని వాక్యము ద్వారా నాతో అందరితో మాట్లాడిన తండ్రి నీకు స్తోత్రం ప్రభా. అవునయ్యా, నీ వాక్యంలో నాయన మధురమైన నీ వాక్యము చే మమ్మల్ని తృప్తిపరిచిన తండ్రి నీకు స్తోత్రం నాయన. తండ్రి నీ వాక్యము చే మమ్మల్ని బలపరిచిన ఆయన, బలహీనముగా ఉంచిన మమ్మల్ని బలపరిచి తండ్రి. తండ్రి నీ వాక్యము నాయన ప్రతి హృదయంలో దూసుకొని వెళ్ళి ఆత్మకార్యము జనైనా జరిగించాలయ్యా. అవును తండ్రి, అంత్య దినాల్లో ఉంచినవనైనా నీ రాకడ ఎంతో బహు సమీపంగా ఉంచిందయ్యా. మేము ఇంకా నాయన రక్షణ లేకుండా జీవిస్తే విడువబడుట బహు ఘోరమయ్యా. తండ్రి నైనా ప్రతి బిడ్డ నీ వైపు చూసి నీలో ఎదిగి వరదిల్లి కృపను దయచేనయ్యా. ఈ యొక్క ఆన్లైన్ ఆఫ్లైన్ సర్వీస్ ద్వారా తండ్రి అనేకులు రక్షింపబడాలని యొక్క నాయన ఆశతో నాయన మేము యొక్క నాయన తండ్రి మా యొక్క నాయన తండ్రి కార్యక్రమం, ఆత్మీయ కార్యక్రమం ప్రారంభించాము తండ్రి. యేసయ్యానైనా మా యొక్క మేము ప్రారంభించిన కార్యక్రమం అంతట్లో ప్రభా గొప్ప ఆత్మ కార్యాలు జరిపించి ఘనత మహిమ పొంది వాక్యం వినిచిన నాయన ప్రతి ఒక్కరిలో నీ వాక్యము దూసుకెళ్ళి ఆత్మకార్యము జరిపించలాగున ప్రతి బిడ్డను దీవించి ఆశీర్వదించుమని యేసు నామములో అడుగుచున్నాం తండ్రి. ఆమెన్.